자아 자아 왈 오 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 이 비 비 자아 오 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 여기 난 묘 야 오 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 야 오 이 구 공 공 기 난 신 고 정 공 공 공 기 난 난 공 야 야 공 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 주 야 오 향 원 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 난 도 야 공자왈 오 사이비자 하느니 오유는 공기난묘야요 오용은 공기난의야요 오이구는 공기난시냐요 오정성은 공기난학야요 오자는 공기난주야요 오향호는 공기난덕야라 하시니라 공자께서 말씀하시기를 같으면서 아닌 것 즉 사이비를 미워하노니 가라지를 미워하믄 벼싹을 어지럽힐까 두려워해서요 말재주가 있는 자를 미워하믄 의리를 어지럽힐까 두려워해서요 말 잘하는 입을 가진 자를 미워하믄 신을 어지럽힐까 두려워해서요 정나라 음악을 미워하믄 정악을 어지럽힐까 두려워해서요 자주색을 미워하믄 붉은색을 어지럽힐까 두려워해서요 향운을 미아문 덕을 어지럽힐까 두려워해서이다.